안녕하세요. 순이입니다. 오늘은 순이만의 폰트를 직접 만들어 보도록 할 거예요. 이런 식으로 순이만의 개성이 담긴 폰트를 만들러 가볼까요? 고고! 오늘 순이는 크레파스를 이용해서 폰트를 물결 모양 같이 꾸며보도록 하겠습니다. 일단 색깔부터 적어야 되겠죠? 폰트라고 한번 써볼게요. 폰트라고 하늘색으로 써볼게요. 크게 써봐야지. 참고로 순이의 폰트 팁을 알려주자면은 여러분도 이미 눈치채셨겠지만 바로 자음에는 물결 모양을 안 넣고 모음에만 물결 모양을 넣는 거예요. 근데 모음도 여기 앞에 O 부분을 위에 것만 넣고 밑에 거는 안 넣어요. 둘 다 넣으면은 좀 이상하게 될 수도 있어서 일부러 하나만 했습니다. 여러분 어떤가요? 물론 순이가 지금 폰트를 처음 꾸며봐서 잘 못해도 이해해 주시기 바랍니다. 뭔가 이러니까 바다 느낌도 나고 시원해 보여서 정말 좋습니다. 이제 여기에다가는 아까 제가 쓴 물결 모양 폰트를 문장으로 써볼 거예요. 자, 그럼 이제 문장으로 써보겠습니다. 분홍색으로 써야지. 아, 잠깐만요. 순이도 실수를 했습니다. 일단 잡고 해야겠다. 아, 맞다. 이거 물결 안 했다. 아니, 좀 헷갈리긴 해요. 하지만 계속 쓰다 보면은 적응이 될 것 같아요. 아, 진짜. 이렇게 물결. 여러분, 이 폰트 어떠신가요? 만약 이 폰트보다 더 좋은 아이디어가 있다면 노란색이라 잘 안 보일 것 같았는데 잘 보여요.
다행입니다. 물론 편집기가 있는데 왜 폰트로 하냐 하실 수 있겠지만 저도 한번 해보고 싶어서 하는 거예요. 모르고 자음에 물결 넣을 뻔했다. 여기다가 물결. 만약 이 폰트보다 더 좋은 아이디어가 있다면 댓글로 남겨주시기 바랍니다. 와, 진짜 근데 크레파스가 정말 쓰기 편해요. 정말 좋아요. 그래서 그럼 안녕.